ఉమ్, ఇంకా కొందరు వస్తున్నారు. వచ్చారు భవానీ మాతాజీ వాళ్ళు, నేను కోహోస్ట్ ఇచ్చాను. ఓకే హరే అమ్మా. కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ భక్తులందరికీ. ఉమ్, ఆ, సో ఆ క్లాస్ అయిన తర్వాత స్టార్ట్ చేద్దాం అనుకున్నాం కదా, సో ఇప్పుడు అయిపోయింది. సో ఇస్కాన్ బెంగళూరు వారి లెవెల్ 3 క్లాస్లో ఉన్నాం ఇప్పుడు. ఆ అందరికీ స్వాగతం. ఈశోపనిషత్తు 5వ మంత్రం చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे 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 कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे हरे कृष्णा कृष्ण हरे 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 कृष्ण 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 हरे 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 हरे, हरे हरे राम राम हरे हरे राम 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 हरे हरे हरे. హరే కృష్ణ అందరికి. సో ఈశోపనిషత్తులో మొట్టమొదట ఉపోద్ఘాతంలో ఉన్న 4 లోపాలు చూసిన తర్వాత వేదం అంటే అన్ని తెలిసినది, అన్ని విషయాలు తెలుసుకోదగ్గదంతా అందులో ఉంది. విత్ అంటే తెలుసుకోవడం, వేదము అనేది ఆ పదం నుంచి వచ్చింది. అన్నీ తెలిసినది, సర్వజ్ఞానము కూడా వేదాల్లో ఉన్నది అన్న విషయం. వేదాలు అందుకే తల్లి లాంటివి, వాటిని ప్రశ్నించవలసిన అవసరం లేదు. అందులో ఉన్నదంతా మనం ఏ ప్రశ్నలు ఏ సందేహం లేకుండా మనం దాన్ని తీసుకుని అందులో విషయాన్ని మనం వేదాన్ని ఆ రకంగా అనుసరించవచ్చు అన్నది చూసాము. తర్వాత మొట్టమొదటి మంత్రంలో మనకు అవసరమైనంత వరకు మాత్రమే ఈ భగవంతుడు ఇచ్చిన ఈ వనరుల్లో మనం తీసుకోవాలి, అంతకు మించి దురాశతో ఎక్కువ తీసుకోకూడదు అన్నది. చిన్న ఎగ్జాంపుల్, ఈవెన్ మన అవసరమైన దానికన్నా ఎక్కువ పెట్టుకుని పారవేయడం కూడా మరి తప్పే. అందుకని మనం కొంచెం పెట్టుకుని తిని ఇంకా కావాలంటే మళ్ళీ పెట్టుకుని నో వేస్టేజ్. అది అత్యాశ వద్దు, ఉన్నదానిని వృధా చేయొద్దు అనేది అక్కడ మనం నేర్చుకోవాల్సిన విషయం. సో దురాశ వద్దు, ఇంకా కావాలి, మనకు అవసరమైనంత వరకు. అది చిన్న ఎగ్జాంపుల్ అనమాట. ఇప్పుడు భోజనం ఎలా అయితే మన అవసరమైనంత వరకు వడ్డించుకుంటాము, తీసుకుంటాము, ఇంకా కావాలంటే ఇంకొంచెం వడ్డించుకుంటాం. అంతేగాని ఎక్కువగా ముందే వడ్డించేసుకుని నాకు మళ్ళీ మిగలదేమో నేనే ఎక్కువ ముందు తినాలి అనుకుని వడ్డించుకుంటే ఎలా ఉంటుంది? ఉన్న దాంట్లో 3 వంతులు మనం తినలేకపోవచ్చు, తర్వాత వదిలిపెట్టచ్చు. అలా ఏదైనా సరే మనం ఇంకా కావాలి అనేటటువంటి ఆ కోరికను తగ్గించుకోవాలి అని చెప్పి నేను నెక్స్ట్ మంత్రంలో ఎందుకని ఏం చెప్పారు, ఈ రకంగా నువ్వు ప్రవర్తిస్తే, ఈ రకంగా నువ్వు కర్మలు చేస్తే, నువ్వు ఎన్ని సంవత్సరాలు జీవించినా కూడా నీకు ఏ కర్మబంధాలు ఏర్పడవు. కానీ నువ్వు ఆ రకంగా కాకుండా నువ్వు ఆత్మని హీనపరుచుకునే విధంగా దురాశ కామక్రోధ లోభమోహాలతో ఉన్నట్లయితే నువ్వు అధలోకాలకి, చీకటి లోకాలకు
వెళ్తావు అని చెప్పి 3rd మంత్రాలో చెప్పారు. ఇక 4వ మంత్రంలో భగవంతుడిని గురించి చూసాం. ఆయన యొక్క శక్తి ఏమిటి, ఆయన మనస్సును మించిన వేగంతో ఎక్కడున్నా సరే ఆయన అన్ని చోట్లకి ప్రయాణం చేయగలరు అన్నది. ఆయన వేగాన్ని దేవతలు ఎవరు కూడా అందుకోలేరు. మరి వాయువును, వర్షాన్ని అన్నింటినీ కూడా నియమించేది భగవంతుడే. మహత్యంలో ఆయనను మించిన వాళ్ళు, అతిశయించిన వాళ్ళు ఇంకెవరూ లేరు అని భగవంతుని గురించిన 4వ మంత్రం చూసాం. ఇక 5వ మంత్రంలో కూడా భగవంతుడి గురించి ఇంకా కొన్ని విషయాలు చెప్తున్నారు. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. సో ఆ తత్ అంటే ఆయన, అంటే ఎవరిక్కడ ఆయన అంటే ఆ భగవంతుని గురించి మాట్లాడుకుంటున్నాం కాబట్టి ఆ భగవంతుడు ఏజతి నడుస్తారు, తత్ ఆయన నా ఏజతి నడవడు, నడుస్తాడు నడవడు అంటున్నారనమాట. తత్ దూరే ఆయన ఎంత దూరంలో ఉన్నా, తద్ అంతికే అంటే సమీపంలో కూడా ఉన్నారు. ఆయన ఎంతో దూరంలో ఉన్నాడు కానీ ఎంతో దగ్గరగా కూడా ఉన్నారు. తదంతరస్య ఆయన మరి ఈ సర్వాన్ని అంతరస్య ఈ సమస్తానికి కూడా సర్వస్య సర్వానికి ఆయన సర్వస్య అస్య ఈ సర్వానికి ఈ సర్వస్వంలో కూడా ఆయన అంతరంలోనూ ఉన్నాడు, అంటే లోపల ఉన్నారు, అలాగే బాహ్యత బయట కూడా ఉన్నారు. సో ఈ సర్వానికి ఆయన నడుస్తారు నడవరు, దూరంగాను ఉన్నారు దగ్గరగాను ఉన్నారు. ఆయన ఈ సర్వస్వంలో కూడా లోపల ఉన్నారు బయట ఉన్నారు అని చెప్పి క్లుప్తంగా మనం భగవద్గీతలో చదివిన విషయాలన్నీ 2 లైన్స్లో చెప్పేశారు ఇక్కడ. సో ఇక్కడ ఇదంతా భగవద్గీత సారాంశాన్ని క్లుప్తంగా చెప్పడం అన్నమాట సోఫార్ మనం చూసినట్లయితే. సో ఎందుకు భగవంతుడు మరి అక్కడ కూడా ఏం చెప్పారు, చాలా దూరంలో ఉన్నా కూడా ఆయన అందరికీ సమీపంలోనే ఉంటారు అని అక్కడ చూసాము. అలాగే ఈ విశ్వంలో కనిపించేదంతా కూడా క్షేత్రజ్ఞుల సంయోగమే. అంటే క్షేత్రం అంటే పైకి కనిపించే ఆకారము, క్షేత్రజ్ఞుడు అంటే లోపల ఉన్నటువంటి ఆత్మ, పరమాత్మలు అని చూసాం. కాబట్టి కనిపించేది మనకు ఆకారం అనేది ఒకటి కనిపిస్తోంది అంటే క్షేత్రజ్ఞుల యొక్క కలయికయే అన్నది భగవద్గీతలో చూసాం. కాబట్టి ఇక్కడ అది చెప్తున్నారు, ఈ సర్వస్వంలోనూ లోపల ఉన్నారు బయట ఉన్నారు. సో క్షేత్రజ్ఞుడుగా అందరిలోనూ ఉన్నారు, క్షేత్రంగా అంటే పైన ఆకారంగానూ ఉన్నారు. ఎలా పంచభూతాలతో ఆకారం వచ్చింది, పంచభూతాలు ఎక్కడి నుంచి వచ్చాయి, భగవంతుడే సృష్టి, అది భగవత్ సృష్టియే. కాబట్టి ఆయన శక్తి, ఆయన బాహ్య శక్తి అవన్నీ. సో లోపల ఉన్నటువంటి ఆత్మ భగవంతుడి యొక్క ఆంతరంగిక శక్తి, ఆధ్యాత్మిక. మనం చూసాం కదా నిన్న 3 శక్తులు, బాహ్య శక్తి, మరి తటస్థ శక్తి, ఆధ్యాత్మిక శక్తి అని. అలా అదన్నమాట. సో భగవంతుడి యొక్క ఆ శక్తులతో మనం ఈ క్షేత్రజ్ఞులు అంటే బయట లోపల కూడా భగవంతుడే ఉన్నారు. కాబట్టి ఈ బయట లోపల ఉన్న భగవత్ శక్తి యొక్క సంయోగమే ఈ మనం క్షేత్రజ్ఞులలో మనం ఎక్కడైనా చూసేది. అని మనకి ఇక్కడ చెప్తున్నారనమాట. అదే విషయం ఇక్కడ కూడా చెప్తున్నారు. ఆయన అంతటా సర్వస్వంలోనూ లోపల ఉన్నారు, వెలుపల కూడా ఉన్నారు. సో భగవంతుడు నడుస్తారు నడవరు, చాలా దూరంలో ఉంటారు, అయినా చాలా దగ్గరగా ఉంటారు. అన్నిటికీ లోపల అంటే అంతరస్య అన్నారు. అంతరం అంటే ఏమిటి, లోపల ఉంటారు, అలాగే వెలుపల కూడా బాహ్యత అన్నారు కదా, బయట కూడా ఉన్నారు అంటున్నారనమాట. సో అది ఈ భగవత్ శక్తి ఆ వివరణ అంతా కూడా ఈ మంత్రంలో చెప్పారు అని చెప్తున్నారు. ఆయన శక్తులన్నీ నిరూపించడానికే ఇక్కడ ఆపోజిట్ గా ఉన్నవన్నీ చెప్తున్నారనమాట. నడుస్తాడు అంటే మరి ఇదేం నడుస్తాడు అంటున్నారు, మళ్ళీ నడవడం అంటున్నారు అని సందేహం వస్తుంది కదా. సో ఎవరైనా మామూలుగా నడవగలుగుతున్నారు అంటే వాళ్ళు నడవలేకపోవడం అనేది ఉండదు.
కాబట్టి అది మనం వాదనకి ఆపోజిట్ అవుతుంది అనమాట, మనం చెప్పే మాటకు ఈ వైరుధ్యం ఏర్పడుతుంది కదా అక్కడ. కానీ భగవంతుడి విషయంలో ఇది ఆయన శక్తిని సూచించడానికి ఉపయోగిస్తున్నారు. ఆయన ఇలానూ ఉండగలరు, అలానూ ఉండగలరు అని. ఆయన పాజిటివ్గా, ఆయనలో పాజిటివిటీ ఉంది, అన్ని రకాల శక్తులు ఉన్నాయి అని చెప్పడం అన్నమాట. సో మనకు ఉన్న పరిమిత అండర్స్టాండింగ్తో, అవగాహనతో మనం ఏదో అర్థం చేసుకోవాలని ప్రయత్నిస్తాం భగవంతుణ్ణి. సో కానీ ఇది మనం ఈ రకంగా మన ఆలోచన విధానాన్ని ఈ తర్కంతో కాకుండా భగవత్ శక్తి అది అన్ని రకాలుగాను ఉంటుంది అని చెప్పడానికి ఇది వాడుతున్నారనమాట. కాబట్టి ఆయన యొక్క అనూహ్య శక్తులు అంటే మన ఊహకందని శక్తులన్నీ కూడా అంగీకరించి భగవంతుణ్ణి నిర్గుణుడుగాను సగుణుడుగాను అంగీకరిస్తారు భక్తులు అని చెప్తున్నారు. సో ఎందుకంటే మనకి అనూహ్య అంటే ఏమిటి, ఊహకందని అని అర్థం. ఈ అనూహ్య శక్తులు అంటే మనం ఊహించశక్యంగా శక్తులు ఉన్నాయి భగవంతుడికి. కాబట్టి ఆయనకు అటువంటి మన ఊహకందని శక్తి ఉండబట్టే మరి ఆయన భగవంతుడు, పరమ పురుషుడు. మామూలుగా మనం ఏదైనా ఎవరిదైనా శక్తి చూసినప్పుడు అర్థం చేసుకోగలుగుతాం, ఇంకా వాళ్ళని కూడా పొగుడుతాం, అబ్బో వీళ్ళు ఈ విషయంలో చాలా శక్తిమంతులు, చాలా సమర్థులు, ఎంతో బాగా పాడగలరనో లేదా నృత్యం చేయగలరనో లేదా చిత్రలేఖనం అనో ఏవో ఉంటాయి కదా ప్రతి వాళ్ళకి, ఏవో కొన్ని శక్తులు లేదంటే కొన్ని స్కిల్స్, టాలెంట్స్, వాటన్నిటినీ పొగుడుతూ ఉంటాం. కానీ అవి మనకు అండర్స్టాండ్ అయ్యే టాలెంట్స్. భగవంతుడి యొక్క శక్తులు మన ఊహకందని ఉన్నాయి. కాబట్టి ఆయన అటు నడవగలగడం చేయగలరు, నడవలేకపోవడం చేయగలరు, నడవకుండా ఉండడం చేయగలరు, అన్నిట్లో బయట ఉన్నారు, లోపల ఉన్నారు. మరి ఇవన్నీ కూడా ఆయన యొక్క, అలాగే మరి ఎంతో దూరంలో ఉన్నారు, ఎంతో దగ్గరగా మనలోనే ఉన్నారు. కాబట్టి అది ఆయన యొక్క శక్తి అని చెప్పి, మరి అలాంటి శక్తులు ఉండబట్టే మన ఊహకు కూడా అందని శక్తులు ఆయన భగవంతుడు అని చెప్తున్నారు. మన మామూలు కళ్ళతో మనం చూడలేం కాబట్టి ఏదో భగవంతుడు లేడు అనే ఉద్దేశం మనకి ఉండకూడదు. మరి భగవంతుడు అంతటా ఉన్నారు, దూరంగా ఉన్నారు, దగ్గరగా కూడా ఉన్నారు అని చెప్తున్నారు ఇక్కడ. అందుకని సరే, మనం గోలోక చాట్లో చూసిన భౌతిక ఆకాశం అవతల మరి ఆధ్యాత్మిక ప్రపంచం ఉన్నదన్నది చూసాం కదా. సో ఈ భౌతిక ఆకాశాన్ని కొలవడానికే మన దగ్గర సాధనాలు లేవు, ఇది ఎంత పెద్దది ఏమిటి అన్నది. ఇక భౌతిక ఆకాశమే అంత దూరం ఉంటే మన కొలతకు అందనంత దూరంలో ఇంకా దానికి అవతలున్న ఆధ్యాత్మిక ఆకాశం గురించి ఇంకా మనం ఏం చెప్పగలము అంటున్నారనమాట. కాబట్టి ఆధ్యాత్మిక ఆకాశం ఈ భౌతిక విశ్వానికి ఎంతో దూరంలో ఉందని భగవద్గీత కూడా చెప్తుంది. కాబట్టి భగవంతుడు ఎంత దూరంలో అక్కడ ఉన్నా ఎక్కడ ఉన్నా ఆయన ఒక సెకండ్ కూడా పట్టదు, ఆయన మనసును మించిన వేగంతో ఆయన రాగలరని చెప్తున్నారు కదా. కాబట్టి ఆయన గాలి కంటే మనస్సు కంటే కూడా మన ముందే వచ్చి నిలవగలరు. కాబట్టి ఎవ్వరూ కూడా వేగంలో ఆయనను మించలేరు అన్నది ఇందాక శ్లోకంలోనే చూసాం. కాబట్టి భగవంతుడు మన ముందుకు వచ్చినా కూడా మనం ఒక్కొక్కసారి గుర్తించడం కూడా కష్టం అవుతుంది, నిర్లక్ష్యం చేస్తాం. ఇదివరకు రోజుల్లో ఉదాహరణలు సరే దుర్యోధనుడు, ఈ శిశుపాలుడు, ఇటువంటి వాళ్ళని చెప్పుకోవచ్చు. మరి ఈ రోజుల్లో కూడా మరి అంటే ఆకారం మన కళ్ళ ముందు కనపడినంత మాత్రాన భగవంతుడు లేడనుకోవడానికి లేదు. ఇలాంటి మూఢత్వంతో నిర్లక్ష్య భావం ఉండకూడదు. మరి శ్రద్ధ ఉండాలి, విశ్వాసం ఉండాలి అని భగవద్గీత చెప్తుంది. మరి ఏదో నేనేదో మానుష్య రూపంలో వచ్చాను, మానుషీం తనుమాశ్రిత అని చెప్తారు కదా. నేను మనుష్య రూపంలో వచ్చామని మూఢులు నన్ను చూసి పరిహసిస్తారు, నేనేదో ఇది మామూలు మనిషి అంటే ఏదో వచ్చారు ఇలా అనుకుంటారు, కానీ ఆయన దివ్యత్వాన్ని గుర్తించరు అని చెప్తున్నారు. కాకపోతే భగవంతుడు ఆయన పుట్టేవారు కాదు, ఆయనకి జనన మరణాలు లేవు, జనన మరణానికి అతీతులు కాబట్టి భగవంతుడు నిత్యుడు, శాశ్వతుడు. కాబట్టి ఆయన తన ఈ భౌతిక ప్రకృతిచే నిర్మించబడే దేహంతో రారు మన ముందుకి, ఆయన ఆధ్యాత్మిక దేహంతోనే అవతరిస్తారు అని చెప్తున్నారు. కాబట్టి భగవంతుడు అలాంటి శక్తులు ఉండడం వల్ల ఏ విధమైన
మాధ్యమం ద్వారానైనా మన సేవను ఆయన అంగీకరించగలడు. అంటే ఇంత శక్తివంతుడు కాబట్టి మనం నిజంగా శ్రద్ధతో విశ్వాసంతో ఉన్నప్పుడు మన పర్ఫెక్ట్గా చేయలేకపోయినా భగవత్ సేవను ఆయన భక్తి భావం ఉన్నప్పుడు భగవంతుడు ఆయన మన భక్తిని స్వీకరిస్తాడు, మన సేవను అంగీకరిస్తాడని చెప్తున్నారు. సో మన సంకల్పాన్ని అనుసరించి ఆయనే తన శక్తిని మార్చుకుంటారు భక్తుల యొక్క సంకల్పాలను అనుసరించి. కాబట్టి విశ్వాసం లేని వాళ్ళు భగవంతుడు ఎలాగూ కనిపించరు, కనిపిస్తే భౌతిక రూపంలోనే కనిపిస్తాడు అని వాదించవచ్చు. కానీ భగవంతుడి యొక్క ఆ శక్తిని మనం గనక విశ్వసించినట్లయితే ఈ వాదం ఎంత అర్థరహితమో మనకు అర్థమవుతుంది అంటున్నారు అనమాట. కాబట్టి ఒకవేళ భగవంతుడు నిజంగా రూపంతో మన ముందు ప్రత్యక్షం అయినా కూడా ఈ భౌతిక రూపాన్ని ఆధ్యాత్మిక రూపంగా మార్చడం ఆయనకు సాధ్యమే అంటున్నారు. ఈ శక్తులన్నీ కూడా ఒకే మూలతత్వంలో ఉన్నాయి. ఆయన శక్తులన్నీ కూడా ఒకటే తత్వం నుంచి వచ్చాయి. కాబట్టి భగవంతుడు తన సంకల్పాన్ని బట్టి ఆ శక్తుల్ని, భౌతిక శక్తి అవ్వనివ్వండి, ఆయన తటస్థ శక్తి అవ్వనివ్వండి, ఆధ్యాత్మిక శక్తి, అన్నిటికీ మూలం ఒకటే. కాబట్టి ఆయన పరిస్థితిని బట్టి తన యొక్క సంకల్పాన్ని బట్టి ఈ శక్తుల్ని ఆయన ఉపయోగించుకుంటారు. ఉదాహరణకి ఏమంటున్నారు, అర్చా విగ్రహం అని మనం ఇప్పుడు ఇంట్లో విగ్రహాలు ఉంటాయి, అది మట్టితో కానీ రాయితో కానీ కర్రతో కానీ చేసే విగ్రహాలు పెట్టుకుంటాం మనం పూజకు. అవన్నీ కూడా ఆ విగ్రహాల రూపంలో ఆయన దర్శనం ఇవ్వగలరు అంటున్నారు. విగ్రహాలను పగలగొట్టే వాళ్ళు వాదించినట్లు విగ్రహాలు మట్టితో కర్రతో ఇతర వస్తువులతో చేసినా కూడా అవి బొమ్మలు మాత్రమే కావు. అర్చా విగ్రహం అంటే అది భగవంతుడితో సమానం, అది కూడా అవతారం అని చెప్తారు. అందుకని సో అది ఎప్పుడు అవతారం, మరి భగవంతుడి మీద ఆ విశ్వాసం ఉన్నప్పుడు అది స్వయంగా భగవద్ అవతారం. అసమగ్రమైన మన భౌతిక జీవనంలో మరి ఈ సమగ్ర దృష్టి లోపించడం వల్ల భగవంతుడిని మనం చూడలేకపోతున్నాం అంటున్నారనమాట. అయినప్పటికీ కూడా ఈ భౌతిక దృష్టితో మనం చూడగలిగే భక్తుల్ని అనుగ్రహించడానికి, వాళ్ళ సేవలు స్వీకరించడానికి ఆయన భౌతిక రూపం అని అనబడే ఈ అర్చా విగ్రహ రూపంలో మనల్ని అనుగ్రహిస్తారు. సో భగవంతుడు ఏదో సినిమాల్లో చూపించినట్లు మన ముందు ప్రత్యక్షం అవ్వకపోయినా మనం పూజించే మన విగ్రహంలోనే భగవంతుడు ఉన్నారు. సరే, మనలోనే పరమాత్మ రూపంలో ఉన్నారు. కాబట్టి కొంచెం కనిష్ట స్థాయిలో ఉన్న భక్తులు తయారు చేసే ప్రతిమల్ని పూజిస్తారని మనం అనుకోకూడదు. ఏదో తెలియని వాళ్ళు ఇలా విగ్రహాలు అవి పూజిస్తూ ఉంటారు అని కొందరు అనుకోవచ్చు, వాళ్ళకి అంతగా విషయం తెలీదు అని అనుకోవచ్చు. కానీ అలా మనం అనుకోకూడదు. ఎందుకంటే ఇలా రూపంతో తన ముందు ప్రత్యక్షమైన భగవంతుడినే వాళ్ళు అర్చా విగ్రహం రూపంలో ఆరాధిస్తున్నారు కాబట్టి అంటున్నారనమాట. ఎందుకు అంటే ఇప్పుడు ఈ విగ్రహం కూడా మన ఇష్టం వచ్చినట్లు చేయరు కదా, సహజమైన ఇతర పరివారంతో శాశ్వతంగా ఉంటుంది అంటే అని చెప్తున్నారు. మరి అంటే భగవంతుడి యొక్క ఆ విగ్రహం కరెక్ట్ అయిన రూపంలో చేస్తారు. అది తెచ్చుకుని మనం పూజ చేసినప్పుడు భగవంతుడు ఆ విగ్రహంలోనే మనకి దర్శనం ఇస్తారు అని. అదే మనకు అవతారం. అది భక్తుడు తెలుసుకుంటాడు ఆ విషయం, కానీ భక్తి లేనప్పుడు ఆ విషయం అర్థం కాదు అంటున్నారు. భగవద్గీతలో కూడా భక్తుడు శరణాగతి స్థాయిని బట్టి సంబంధం ఏర్పరచుకుంటాడని మనకి 4th చాప్టర్లో చెప్తారు. తన పట్ల ఎవరైతే శరణాగతి తత్వంతో ఉంటారో వాళ్ళకు తప్ప ఇతరులకు ఆయన వ్యక్తం చేసుకోరు. ఎందుకంటే ఈ భక్తులకే ఆ హక్కు ఉంటుంది, భగవంతుణ్ణి వ్యక్తం చేసుకునే హక్కు. శరణాగతుడైన వాడికి ఎప్పుడూ కూడా భగవంతుడు అందుబాటులోనే ఉంటాడు. శరణాగతుడు కాని వాడికి మాత్రం అందుకోలేనంత దూరంలో ఉంటాడు. సో ఆయన దగ్గరగాను ఉన్నాడు, దూరంగాను ఉన్నారు అన్న మాటకు అర్థం ఏమిటి అంటే మన యొక్క విశ్వాసాన్ని బట్టి ఆయన మనకి దగ్గరలోనూ ఉండొచ్చు, లేదు అంటే మరి దూరంగాను ఉండొచ్చు. అది అపౌరుషేయాలు స్వయం వ్యక్తాలు అయిన గ్రంథాల్లో ఒక్కోసారి నిర్గుణ సగుణ అనే పదాలు ఉంటాయి. అవి చాలా ముఖ్యమైన పదాలు.
భగవంతుడి భూలోకంలోకి వచ్చినప్పుడు భౌతిక శరీరాన్ని స్వీకరిస్తారని కానీ ఈ ప్రకృతి శాసనాలకు లోబడి ఉంటారని కాదు అర్థం. ఆయన శక్తులన్నిటికీ కూడా ఆయనే కారణం కాబట్టి ఆయన ఎక్కడున్నా ఇక్కడ అవతరించినా కూడా ఆయన అన్నిటినీ నియమించేవాడు, అన్నిటినీ నియంత్రించేవాడు, ఈ భౌతిక శక్తులన్నిటికీ అతీతుడు. అందుకే ఆయన గుణాతీతుడు అవతరించినప్పుడు కూడా అని చెప్పి చెప్తున్నారు. సో ఈ శక్తులన్నీ నియమించింది, ఈ గుణాల్ని అన్ని పంచభూతాల్ని ఆయనే కాబట్టి. సో ఈ భౌతిక శక్తి అంతా కూడా ఆయన సూచనలు. మరి మయాధ్యక్షేణ జగతి సూయతే సచరాచర అని చెప్పి ప్రకృతి సూయతే సచరాచర అని చూస్తాం. నా అధ్యక్షతలో ఈ ప్రకృతి అన్ని కూడా సృష్టిస్తోంది అని చెప్పి చెప్పారు భగవద్గీతలో. సో భగవంతుడి యొక్క అధ్యక్షతలోనే ఈ భౌతిక శక్తి అంతా కూడా పనిచేస్తుంది. కానీ ఆయన ఏ గుణాలతో ప్రభావితుడు కాదు కాబట్టి ఆయన్ని నిర్గుణుడు అన్నాం. ఆయన శాశ్వత స్వరూపుడు, శాశ్వత రూపుడు, ఆది పురుషుడు కాబట్టి ఎప్పుడు ఆయన ఆ రూపంలో ఉంటారు. సూర్యకిరణాలు సూర్యుడి ప్రకాశ రూపం అయినట్లు భగవంతుడి యొక్క బ్రహ్మజ్యోతి ఆయన సగుణ రూపం తాలూకు ప్రకాశం మాత్రమే అంటున్నారనమాట. సో భక్త ప్రహ్లాదుని తండ్రి ఏడి నీ దేవుడు ఎక్కడున్నాడు అని అడిగినప్పుడు సర్వోపగతుడు అంటాడు ప్రహ్లాదుడు. అంటే అంతటా ఉన్నాడు అన్నప్పుడే కదా మరి ఈ స్తంభంలో కూడా ఉన్నాడంటే ఆహా తప్పకుండా ఉంటాడు అని ప్రహ్లాదుడు చెప్పినప్పుడు ఆయన స్తంభాన్ని పగలగొడితే మరి తక్షణమే మరి మానవుడు సింహం కలిసి నరసింహరామ స్వామి రూపంలో ప్రత్యక్షమైన వృత్తాంతం మనకందరికీ తెలిసిందే కదా. అదొక ఎగ్జాంపుల్గా చెప్తున్నారు. ఆయన సర్వోపగతుడు, సర్వత్రా ఉన్నారు. మనకి ఇక్కడ లాస్ట్ సెంటెన్స్లో చెప్పారు కదా, అంతటా బయట లోపల కూడా భగవంతుడు ఉన్నారు అని. దానికి ఎగ్జాంపుల్గా ఇది చెప్తున్నారు. సో అది మనం ముఖ్యంగా గుర్తుంచుకోవాల్సిన విషయం అన్నమాట. భగవంతుడు మరి పూర్ణాంశతో అన్ని చోట్ల ఉన్నాడని బ్రహ్మ సంహితంలో కూడా చెప్పారంట. ఆయన విశ్వంలో ప్రవేశించినట్లే విశ్వంలో ఉన్న అన్ని అణువుల్లో కూడా ప్రవేశిస్తారు. ఇక ఆయన లేనిది ఏది కూడా లేదు. అణువు ఎంత చిన్నది, దానిలో ఉన్న యాటము మరి మాలిక్యూల్స్, ఇంకా అందులో ప్రోటాన్స్, న్యూట్రాన్స్, ఇవన్నీ కూడా యాటంలో కూడా మరి ఇవన్నీ ఉన్నాయి. వాటన్నిటిలో కూడా భగవత్ శక్తియే కదా మరి అది. సో ఆయన అంతర్యామిగా అంతటా ఉన్నాడు. జరిగేదంతా చూస్తూ మన కర్మలకు తగిన ఫలితాన్ని ఇస్తూ ఉంటాడు. ఆయన ఎందులోనూ కల్పించుకోరు. ఆయన నిష్పక్షపాతి, ఆ ఆత్మతత్వం లాంటిది కాబట్టి భగవతత్వం ఎందులోనూ సాక్షిభూతం చూస్తూ ఉంటారు. మన కర్మలకు తగ్గ ఫలితాన్ని వస్తూ ఉంటాయి మనకి. మరి పూర్వజన్మలో ఏం చేసామో మనం మర్చిపోతాం, కానీ భగవంతుడు సాక్షిభూతుడు మన కర్మలన్నిటికీ అని చెప్తున్నారు. సో ఫలాలు మన కర్మలకు ఫలితాలు నిర్ణయించబడతాయి. వాటి ప్రతిఫలాన్ని మనం ఎప్పటికైనా మరి అనుభవించాల్సిందే, మంచివైనా చెడువైనా అంటున్నారు. సో లోపల కానీ బయట కానీ భగవంతుడు తప్ప మరేది లేదు అనేది సత్యం. వేడి వెలుతురు అగ్ని వచ్చినట్లుగా ఆయన శక్తి చేతే సమస్తం కూడా పనిచేస్తుంది. ఈ రకంగా ఆయన ఎన్నో శక్తులు చూస్తున్నాం. వెలుతురు, వేడి, చీకటి, చలి అన్నీ కూడా భగవత్ శక్తులే. సో ఈ భిన్న శక్తులు అన్నిట్లో ఏకత్వం ఉన్నప్పటికీ కూడా మరి అది భగవత్ శక్తి అన్నమాట. అన్నీ కూడా ఆ భగవంతుడు ఏకత్వం ఉన్న తన రూపంతోనే తనలో ఉన్న ఈ సూక్ష్మాంశాలైన జీవుల ఇంద్రియాలన్నిటికీ కూడా ఈ సర్వాన్ని ఆయన ఇంద్రియాలకు భోగ్యమైన సర్వాన్ని ఆయన అనుభవిస్తూనే ఉంటాడు అని చెప్తున్నారు. సో ఆయన తను రూపరహితుడుగా అని ఇక్కడ చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో ఏం చెప్పారు అంటే భగవంతుడు మరి ఆయన నడుస్తారు, నడవరు, చాలా దూరంలోనూ ఉన్నారు, ఎంతో దగ్గరగాను ఉన్నారు, అన్నిటికీ బయట ఉన్నారు, లోపల అంతరంలోనూ ఉన్నారు, బాహ్యంలోనూ అంతరంలోనూ, రెండిట్లో బయట లోపల ఉన్నారు అన్న విషయాన్ని ఇక్కడ సింపుల్గా భగవద్గీతలో ఉండటాన్ని సింపుల్ మాటల్లో చెప్పారనమాట. ఇక్కడ భగవంతుడి యొక్క శక్తి గురించి, ఆయన ఎక్కడ ఎలా ఉంటారు అనే దాని గురించి. ఇక 6వ మంత్రం
రేపు క్లాస్లో చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. దండ ప్రణామం మాతాజీ. హరే అటెండెన్స్ పెడతాము ప్రభుజీ. హరే కృష్ణ. అటెండెన్స్ పెడతాను. అటెండెన్స్ తీసుకోండి ఒక నిమిషం. తర్వాత ఏమైనా ప్రశ్నలు ఏమైనా ఉంటే అడగచ్చు. మాతాజీ హరే కృష్ణ. ప్రభుజీ అటెండెన్స్ పెడదాం. పెడుతున్నా మాతాజీ. ఓకే. ఎవరికైనా ఏదైనా క్వశ్చన్స్ ఉంటే చూద్దాము. లేదా